హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తోపులా వీకెండ్ ట్రిప్స్. ఈరోజు మనం చెల్లూరు డ్యామ్ చూడడానికి ఫ్యామిలీతో పాటు వెళ్తున్నాం అన్నమాట. ప్లీజ్ వీడియోకి వెళ్ళేటప్పుడు మన వీడియోని లైక్ చేసేయండి ఫ్రెండ్స్, అలానే షేర్ కామెంట్ చేసేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నారంటే నేను పెట్టే ప్రతి వీడియో మీకు వస్తుందన్నమాట నోటిఫికేషన్లో. మనము చెల్లూరు డ్యామ్ చేరుకోవాలంటే పాపానాయుడుపేట వెళ్ళి అక్కడ నుండి చెల్లూరు విలేజ్ చేరుకొని చెల్లూరు నుండి కొంచెం ముందరికి వెళ్ళారంటే ఈ చెల్లూరు డ్యామ్ వస్తుందండి. భలే ఉంటుంది ప్లేసు. ఇక్కడ చూడండి, చెల్లూరు డ్యామ్ రీచ్ అయిపోయామన్నమాట. ఇక్కడ ఫ్యామిలీతో వచ్చామంటే ఫుల్గా ఎంజాయ్ చేయొచ్చు ఫ్రెండ్స్. మంచి ప్లేసు, వ్యూ సూపర్గా ఉంటుంది, బ్యూటిఫుల్ వ్యూ అనమాట. చూడండి వాటర్ ఫ్లోటింగు. ఇంకా రైనీ డేస్లో వచ్చారంటే ఇక్కడ టోటల్ ఫుల్గా ఫ్లోట్ అవుతూ ఉంటుంది. చూడండి ఎంత బాగుంటుంది వ్యూ. చూడండి అటు సైడ్ అంతా మనకు గ్రీనరీగా, చూడండి వాటర్ ఫ్లోటింగ్ ఎంత హైగా ఎంత బ్యూటిఫుల్గా ఉందో. ఈ బ్యూటిఫుల్ ప్లేస్ని ఎక్కడ మిస్ అవ్వకుండా వీలైనంత వరకు నేను వీడియో షూట్ చేసి చూపిస్తాను. మీరు కూడా ఎక్కడ మిస్ అయ్యకుండా చూసేయండి. చూసారు కదా ఫ్రెండ్స్, వ్యూ ఎంత బాగుందో. చూడండి వాటర్ ఎంత బాగా ఫ్లోట్ అవుతుందో. కొంచెంసేపు అక్కడ వాటర్లో ఫ్యామిలీతో పాటు ఫుల్గా ఎంజాయ్ చేసి మేము కూడా. మంచి వాటర్ అండి, వాటర్ కూడా. అటు సైడ్ మనకు సదాశివ కోన, ఆ కోనలు అన్ని కోనల నుండి వచ్చే తీర్థం నీళ్ళు అన్నమాట ఇవన్నీ. వాటర్ కూడా బాగుంటుంది మనకు, ఫ్లోటింగు మంచి వాటర్, క్లియర్గా బాగుంటుంది వాటర్ కూడా. చూడండి కొంచెం తనివి తీరా మేము వాటర్లో ఫుల్గా ఎంజాయ్ చేసి, మేము మాతో పాటు తెచ్చుకున్న ఫుడ్ స్నాక్స్ అన్నీ అక్కడే ప్రశాంతంగా కూర్చొని తినేసి మళ్ళీ వాటర్లో వెళ్ళి ఫుల్గా ఆడుకున్నామండి. మంచి ప్లేస్ అన్నమాట, బాగా సాటిస్ఫాక్షన్ అయ్యాము. హ్యాపీగా ఎంజాయ్ చేసామండి. మంచి ప్లేసు, బాగా నచ్చింది మాకు.
ఫుల్ ఫ్యామిలీ అంతా బాగా సాటిస్ఫాక్షన్ అనమాట. టైం ఎలా పోయిందో కూడా తెలియదు. ఫుల్ ఈవినింగ్ వరకు అక్కడే గడిపేసామండి. అంత బాగుండింది. చూడండి ఎంత బాగుందో విలేజ్. ఆ వ్యూ చూడండి, ఆ విలేజ్ వ్యూ, ఆ అట్మాస్ఫియరే వేరే లెవెల్ అండి. సూపర్గా ఉండింది. చూడండి సన్సెట్ ఏ రేంజ్లో అవుతుందో. హ్యాపీ ఎండింగ్ ఎంజాయ్ పండుగ. ఈ వీడియో అందరికీ బాగా నచ్చిందని అనుకుంటున్నాను. మంచి ప్లేస్ కదండి, బాగా నచ్చింది నాకైతే. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో అండి. మరిన్ని ఇలాంటి వీడియోస్ కావాలంటే ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలానే మన వీడియోకి ఒక లైక్, షేర్, కామెంట్ చేసేయండి. థ్యాంక్ యూ.